ានេតិបង្រៀនបងប្អូនរួមជាតិឲ្យយល់ដឹងពីជំរឿទស្សនៈសង្គមនិងនយោបាយរបស់លោកបណ្ឌិតកានលីពិតមែនតើលោកបណ្ឌិតបានត្រូវពួកនិរិឆានបំផ្លាញជាតិបានរួចបាញ់សម្រាប់ប្រុសលោកដើម្បីបំបិតមាត់កុំឲ្យលោកនិយាយបើកកាយទីអំពើបំភ្លេចបំផ្លាញជាតិរបស់ពួកក្បត់ជាតិដែលកំពុងដឹកនាំប្រទេសកម្ពុជាសព្វថ្ងៃក៏ដោយក៏ពាក្យសម្ដីប្រៀបបានទៅនឹងអ្នកទូរគឺសម្ដីផ្អែមទឹកឃ្មុំរបស់លោកដែលបានបង្កប់និងបន្សល់ទុកក្នុងឯកសារកម្រងទស្សនៈសង្គមនិងនយោបាយរបស់លោកដែលបានរៀបចំចងក្រងឡើងដោយក្រុមនិស្សិតជាសាវករបស់លោកដែលលោកនួនសុខវាងខ្ញុំជាអង្សាយកមកអានចែកជូនបងប្អូនរួមជាស្ដាប់ដើម្បីជួយដឹងជួយពិចារណានិងបានក្រេតិជក់យកពុទ្ធិល្អល្អពិសេសបងប្អូនយុវជននិងអ្នកនយោបាយអាចយកទៅអនុវត្តក្នុងការកសាងជាតិរបស់យើងអាចរកវឌ្ឍនភាពមានសុខសន្តិភាពមានអធិបតេយ្យភាពនិងកុំឲ្យធ្លាក់ទៅក្នុងកលលបាយរបស់ខ្មាំងជាតិយើងតទៅទៀតនេះអនាគតការពិសាបណាមុនខ្ញុំបានអានម្ដងទស្សនៈទី74គឺអាវខ្មៅសម្រាប់ថ្ងៃនេះខ្ញុំសូមបន្តទៅទស្សនៈទី75គឺពលរដ្ឋបានខ្លាយជាពលរដ្ឋថ្មីរឹងមាំនិងស្ពោះទៅរងពលលឺថ្មីមួយឆ្លងតាមការពិភាក្សាគ្រប់ទីតាំងនៃកម្មវិធី100រាត្រីជាមួយនឹងគ្រូសាស្ត្រខ្មែរពរដ្ឋខ្មែរបានក្លាយជាមនុស្សថ្មីជាពរដ្ឋតាមដានព័ត៌មាននិងជាពរដ្ឋដែលបានត្រៀមទទួលមេដឹកនាំដែលមានលក្ខណៈប្រជាធិបតេយ្យពិតប្រាកដនៅកម្ពុជាពរដ្ឋជាឫសគល់ដ៏រឹងមាំរបស់សង្គមដែលអាចតម្រង់ទឹះការដឹកនាំនិងអ្នកដឹកនាំឲ្យដើរទៅរកផ្លូវដ៏ត្រឹមត្រូវមួយនៃលទ្ធិប្រជាធិបតេយ្យអ្នកដឹកនាំនិងអ្នកនយោបាយណាដែលអាចឆ្លាស់ប្ដូរទៅជាវប្បធម៌ថ្មីទាន់របត្តិពលរដ្ឋអ្នកដឹកនាំនោះមានជីវិតនយោបាយល្អនិងអាចបន្តរស់ជាតិជីវិតនយោបាយបានយូរផ្ទុយទៅវិញអ្នកដឹកនាំណារដ្ឋមិនតន់ពលរដ្ឋបច្ចុប្បន្នទេអ្នកដឹកនាំនោះអាចបញ្ចប់ជីវិតនយោបាយរបស់ខ្លួនឆាប់ឆាប់ទស្សនៈទី76គឺការបាត់បង់ទឹកដីនិងធនធានកន្លងមកជាកំហុសណាការបាត់បង់ទឹកដីព្រៃឈើនិងធនធានសង្គមពីសម័យមុនវាមិនមែនជាកំហុសរបស់ខ្មែរចំនួនយើងទេប៉ុន្តែប្រសិនបើយើងបដោយឲ្យបាត់បង់ទឹកដីព្រៃឈើក្នុងសម័យនេះវាជាកំហុសរបស់យើងចំនួននេះហើយយើងក៏ជាអ្នកទទួលខុសត្រូវសម្រាប់ខ្មែរចំនួនក្រោយពីព្រោះយើងពុំបានចូលរួមយ៉ាងសកម្មនិងពេញលេញក្នុងការការពារនិងថែទាំយ៉ាងម៉ត់ចត់លើសពីនេះការដែលយើងចេះតែឲ្យមានដឹកនាំកិច្ចជំគោតនយោបាយកម្ពុជានិងប្រទេសធ្លាក់ផ្លូវនិងបាក់បែនទៅតាមចិត្តចង់ក៏ជាកំហុសរបស់យើងទាំងអស់គ្នាដែរពីព្រោះយើងមិនជួយចូលរួមតម្រង់ការដឹកនាំពួកគាត់ជាប្រចាំតាមគ្រប់មធ្យោបាយបបោនំបញ្ចុកនិងគុយទាវក្នុងផ្សារតែងតែឆ្ងាញ់ជាងតាមហាងធំធំនានាក៏ដោយសារតែលីងលីងក្នុងផ្សារតែងតែផ្ដល់យោបល់និងរិះគន់ស្ថាបនាជាប្រចាំផ្ទុយទៅវិញក្នុងហាងធំធំទោះជាឆ្ងាញ់និងមិនឆ្ងាញ់ក្ដីយើងមិនដែលហ៊ានរិះគន់ទេហើយមិនដឹងរិះគន់នរណាមតិយោបាយតែមួយគត់គឺចូលរួមយ៉ាងសកម្មទាំងអស់គ្នាគ្រប់ទិដ្ឋភាពសង្គមនិងនយោបាយទស្សនៈទី77គឺមុខវិជ្ជាសិក្សាស្រាវជ្រាវនិងនយោបាយតើលោកហ៊ុនសែនប្រើទិន្នន័យចេញពីការសិក្សាស្រាវជ្រាវទេមុខវិជ្ជាសិក្សាស្រាវជ្រាវតាមលក្ខណៈវិទ្យាសាស្ត្រមានសារៈសំខាន់សម្រាប់ផ្ដល់ព័ត៌មានជាក់ស្ដែងក្នុងការតាក់តែងច្បាប់ឲ្យបានស្តង់ដារ
nâng sớp tự tâm sự đầy tâu ca rộng bọc mô nụ phí chẳng. Cả rộng này thân áp đực ngóm, nẹ, nè dô bài, bàn dô đâng, nâng pra tân là này chênh bì ca sạch ra rào chiêu đâm vây sơ xê cúr, nè dô bài, cả nạ phạc, cả cực cường, cả đực ngóm, nâng ca sâm ra chật thông thông nụ. Vìa nôm nè dô bài khu luôn đá lưu phâu trâu, nâng sớp tự tâm sự đầy tâu ca, របស់បរតសហគមន៍និងសង្គមជាតិបទពិសោធន៍របស់ថ្នាក់ដឹកនាំខ្មែរដូចជាអតីតប្រមាណចាប់លន់នល់ពលពតហ៊ុនសែនសំឡងស៊ីនិងថ្នាក់ដឹកនាំមួយចំនួនទៀតមិនត្រូវបានផ្ដោតតម្លៃនិងប្រើប្រាស់ទៅនៃចេញពីការសិក្សាស្រាវជ្រាវក្នុងការដឹកនាំទេភាគច្រើនពួកគាត់ប្រើអារម្មណ៍ការយល់ឃើញ ពាក្យតគ្នាពាក្យអែបអបនិងប្របបិសោតតល់ខ្លួនតែប៉ុណ្ណោះព័ត៌មានពេញពីការសិក្សាស្រាវជ្រាវបកកាត់ជារួមចំណែកកាត់បន្ថយគម្លាតគំនិតជំនួសមតិមតិទីគ្នានិងឈានទៅរកការសម្រុះសម្រួលមួយល្អសម្រាប់សង្គមនិងអភិវឌ្ឍប្រកបដោយសមធម៌ ยังต้องอ้างนานตั้งปัญหาเพียงนุ่มมันต้อนและสัมปันนักเราแต่มันลงไปที่บ่อโพลจำส่วนชุนกุมนาประบอลลูกครูเพียงหลังตะการที่ชั้นมาปอนผมบนรอยเจ็บสตีคือจิตเตลโลกเลือกปฏิบัติรังและโลกบ้านอีกปอนเชี่ยกุมนาพร้อมจำนองเชื้อถ้าเอาจากไม่รู้นำไปสลายต่อจนถึงพวกกระไตแล้วนิยมสำหรับนโรดอมเสียนุ แต่งหลายเอาเชี่ยขมาเลยแต่เมียนคำตาดูตอบเตอร์ต้มแปะแปะกรูเคลียโครงจับจูช่วยปลุยศพขมายเชียดยุมรหามเชียมดามเตลสายไกรปลุยปลือได้ปลุกเชียมขมายจราลกาไซต์เนคละลีละใบเดียวธรรมะ กัดมูลอ้อยอาลเขียมโสมลีละบอยกมอ้อยเรียวดาลกาบโครงสำราลเรื่องขมายขี้ไอระบอยคลายมันลุกชิงเงินมันลงลุกชีดเลงจะละบายละบิดกราวละบิดขนงกลายพงชอบไก่เลยลุกชีดไอ้ตัวละบายมวยชาย ขมังวีกบเกรงเธอไอเล่เล่งเอาไอเนี่ยกระไรหมกชิบังประเจงขี้ไอโรคไอเรื่องชีดกระไรก็ไอเขียมได้เจ้าเจ้าติดหายกาลมุนโลกายติดหาต่อตายเมียนวีนังมุยนอมปลุยสกมาย จับเบียบานบายโรคศพวิงบานจับแรงใครจะบักกมเอาจิตสลับจับเจาะศกซานยมมุยโดยใจมันไกลประมาณนิดเอาไอ้ขมายบานโรคเรียนกรุบเคลียเตรียมส้มอากำนามเริ่มปัญหายมลงมันต้อนและสับปัญหากลายเกียรติที่ยมเกียรติทองสามวิชุขมายปิปุโลก เรียกเรียนจุนบอกองค์สลับจิรัตน์นิสตาสารวัตรอเมริกดาวิสิกได้กรุ๊ปรอบอ่านสารวัตรนักสมัครส้มออกคนจุบบอกองค์ได้ยินเสียงกุศลนักหนึ่งโซมเรียกเรียนเหมือนเราชิคมาที่ผมโลกที่ดีกรุ๊ปรอบอ่านเรื่องสมัยสำหรับมาแต่ขนมแต่เราประเทศมวยจำนวนท่อมจำปงแต่คลายจะเรื่องแต่กล้วยอ่อนถึงครึ่งประสบการณ์การขนมครบวิสัย มากันแต่จานบันดังครูนท่ากัมพูชีเลงเจียระบอกมาเปียร์ฮาวิบะเจ้าชุมเนี่ยในนโยบายเล็บกัมพูชีระบอกอมโฮลิกเจงเมากันแต่ตรดได้ถ้าเข้มสมเจ้าท่าเรื่องระบอกกัมพูชีสับไก่ตัวปิ้งจะดาวพีดเหมือนชาวเพนกแต่เขาท้าเมียเยกาบะอิลลูชัน ปีชนะมาเป็นมูลโดยจัดสรรมูลมาเราเป็นนิสสามสรรมูลชนะบางตลอดพอดหาย
แอดมีนเปรนาแต่กัมพูชารวยพอดปีสมอลใบซ่าอย่างวายุนมาดองนาซีในชั้นมาปั้นสมบูรณ์โดยแปดสมบูรณ์ยุนบันเลนละข่าวเป็นชาวเนสในปีกาเนาะตอกเจงปีกัมพูชาแต่ได้เสียนุมันปรับขมาในออสเตรเลียเปรนาเปรองตรงเนื้อจีเมดักลำไตรเพกี ประชาชนตับยุ่นตามบันไดจีดานทางไรท่าปัจจัยแบบนี้นายยุ่นเดียวมันตั้งกองเต้ต่อกองยุ่นจะทำให้ตั้งบันไดนายยุ่นนั่งกองต่อไปจะต้องอย่าเอาไปเลยไม่ก็บางเดือนทำอย่าเอาไปแต่ตามมาต่อไปจะตามตัวเดียวกันกลับมาหรือไม่เดียวไม่เดียวมันนายยุ่นเดียวกันกลับมาเพื่อจะทำเองเดียวกันกลับมาเพื่อจะทำเองเดียวกันกลับมาเพื่อจะทำเอง ก็เป็นเรื่องที่มุ่งเห็นสำเร็จในเรื่องต่อไปเรื่องแสงของคนงามหากว่าเรื่องการพิจารณาบอกว่าผู้บริโภคไปต่ออักขระเรื่องใบชนะมาความชนะผู้บริโภคมาเป็นเรื่องฉบับเดียวเรื่องสติเพิ่มมาดิฉันก็ไปใส่ใจยิ่งมาเรียนมาละดิฉันก็ถ้าเราไม่ได้ตอนนั้นกำลังช่วยเราตอนนั้นต้องลงเตียงของเพื่อนอะไรนั่น อันพอปีอันแล้วถึงจะช่วยผมช่วยใจแน่ใจหมดเราเพื่อนกันไปบางช่วยใจเนี่ยเขาผมช่วยใจเนี่ยนะฉันนั่งก้อยเยอะผมเพิ่งผมไปใส่บอกผมช่วยฉันเพียงเดียวปีเดียวไว้บอกฉันเพียงเดียวไปเรียนอยู่เมื่อไหร่เจอหน้าช่วยมาฉันนั่งกลางกลางทำไมหรอเราฟังเขาอย่าฟังเขาจนถึงเชียงรุ่งกลางในเชียงรุ่งไว้มาต้องฟังให้พวกต้องฟังให้พวกเชียงรุ่งจะได้ช่วยเพื่อ อ่านน้ำตาเสียก็การใจเดียวกับเพียงไปโจมเพียงต้องทำชนะอย่างรุ่งไปบนเดียร์นะต้องจัดการต่างๆทำไมต้องรอแจ็คดีดีไม่แจ็คต่อไปทำไมคุณฟังต่อไปเดียร์ยังต้องเจ็บกันต่อไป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 เจ็บ
mình tích nhẹ lời. Tại khi bạn xâm đại sẽ đây anh ấy xâm đại khoảng, bố kia đang thả chẳng đại ní, dùn với vần tốc ở trên mục, trên mặt. Bên trên xâm đại ở khỏi sắp, xâm đại vì mục mặt, bịa xâm đại ạ, rõ chua chiệt, nên là khởi mục vía. Bạn lưu xâm đại vía, có kể chê bởi tích đã bật đại xa vía sớm và rồi phía rồi. Bạn ở rương nó sọc mái xâm xâm như vậy mà đọc tiếp. Thả viết cứ chỉ riêng phân phân này chẳng ổn. Bố ác thân tốt dùn, vì sợ cho rất thầm mại. Đăng thả, bà khai sắp hỏi cứ sắp xua bụt. Tại bà sở lãnh để nà hỏi, mái sở lãnh cặp mục bà. Dùn người bạn đang ở khóa ở cạnh ẩm nái. Hãy cơ bạn chùi, cầm trô viết ở nâu rẽ xa ẩm nái, mùi ẩn nạc hỏi, mùi ẩn nạc thiệt. Bà ai chẳng rai ní. เพื่อไอ้ขมายอับเวียสร้างกาณ์นะคือหล่อกาลึงยุ้นจะจ้องมองไม่อารามขมายเจงปีปัญญาติดประกอบว่าปัญญาคือยุ้นโจรสลบมาปัญญาหนึ่งมาเทียบกันเป็นดังส่วนของท่ายุ้นบ้านนึงกำปองเล็บสกขมายยืนต่อหายน้องเยอะไปจิตใจสับสนมันนี้ ยุ่นปลากรุบระเบิดเก่าทำไมจีบโจมเอาเปียกปิงประเทศดำยกลำบานปรุงได้ในบอกกันเลยเชียร์ตั้งแต่ปีจนตุ้ยเนี่ยจอมมาดาวสมบัติมนุษย์บอกว่าโฮโจมเอาเอชอบโชว์ปุ่นนี่นโยบายขมายแต่หน้าแต่ในเย่ไปเรื่องนี้ว่าไอ้เรื่องนี้ก็เป็นเรื่องเช่นโจมมาเปียกมาเตยยุ่นเบียปิงเนี่ย ไอ้นั่งนี้บ้านจะเจ๊เจ๊เนาะเรื่องนี้เคยได้ถ้าฉันจะมาสกไม้อย่างกลมหุกแต่ยุ้นเรียนเหมือนดาราหักมัดเหมือนอื้อซ่าไปเรื่องนี้ว่ะโปรไว้โปรนี้คือเชื่อระเบิดอารมณ์ยุ้นรีบจำหลังคือเพื่อการล้างนรกไม้
ដើម្បីអ្វីគឺដើម្បីបិទបាំងសច្ចភាពដែលថាយួនបាននឹងកំពុងលេបកម្ពុជានៅក្នុងយុទ្ធនាការស្វែងរកសម្លេងគ្រប់គ្រងក្នុងការបោះឆ្នោតកន្លងទៅស្វែងជ្រៃនេះក្នុងចំណោមគណៈបកចូលប្រជែងទាំង20គណៈបកនោះមានបកណាមួយបានលើកយកការដោះស្រាយបញ្ហាអន្តរប្រទេសយួនមកនិយាយតាមមានទេគណៈបកប្រជាជនដែលយួនមកកើតថាវាទៅចុះវាមិននិយាយព្រោះយួនគឺជាចង្វាយលើម្បែងក្បាលជាអ្នកបង្កើតពួកវាទៅហើយក៏ប៉ុន្តែគណៈបកផ្សេងផ្សេងទៀត19ដែលគេខ្វះឬបានជាមើលមិនឃើញថាយួននៅពាសពេញស្រុកខ្មែរទៅហើយនោះតែមានខ្មែរណាបានទទួលអនុញ្ញាតឲ្យចូលទៅមើលស្ថានភាពនៅតាមតំបន់ដែលជាដីសម្បត្តិរាប់សែនរាប់លានហិកតាតាមខេត្តផ្សេងផ្សេងជាពិសេសនៅខេត្តបែកខាងកើតនៅអេសាននៃប្រទេសដែលនេះយោងតាមសេចក្តីរាយការណ៍ពីប្រភពដែលបានបន្លំខ្លួនចូលទៅសង្កេតការនៅតាមដីសម្បត្តិដែលយួនបានទទួលនោះរួមទាំងសេចក្តីរាយការណ៍របស់លោកបណ្ឌិតកែមលីនោះផងដែលលោកបានសង្កេតមើលពីក្រៅទៅយួនបានបង្កើតទីក្រុងយួននៅពេញតំបន់កន្ទុយនេះដែលគ្រប់គ្រងដោយអាជ្ញាធររបស់ខេត្តយួនដែលនៅចាប់នឹងព្រំដែនខ្មែរដូចជាខេត្តកន្ទុំដាឡាក់ដាណូមីងភឿតៃនិញឡាក់ដើម្បីទាសំណងជំនួយឈាមរបស់យួនចំពោះពួកប្រជាវាយួនវាអត់មានទាំងជារបាច់កម្ពុជាគៀបយកសន្តានគ្រប់ប្រភេទដូចជា pressure រ៉ៃឬទោះជាការងាររបស់ប្រជាពលរដ្ឋនៅកម្ពុជាវាបានបង្កើតអង្គការឲ្យកាន់កាប់បញ្ហាផ្លន់ព្រៃឈើនិងរ៉ែនៅស្រុកខ្មែរតែមានអ្វីដែលហ៊ុនសែនបដិសេធបាននៅជំនាញខ្លួនរបស់ហ៊ុនសែនឡំពត់ទៅដោយអង្គរៈដែលស្មោះត្រង់នឹងយួនរួមទាំងអាកន្ធិតហ៊ីងប៊ុនហៀងដែលបានទទួលការអប់រំដោះខាត់ខួរក្បាលពីសុងយួនមកយោងតាមប្រភពពីផ្ទៃក្នុងមន្ត្រីយោធាស្រុកខ្មែរដែលមានឥទ្ធិពលខ្លាំងក្លាមិនមែនពួកពាក់ផ្កាយឆេះពីស្មាដោយពលសរឿនសៅសុខាជាតារាគុនគីមជាមនមិត្តសវឿនមុនសេងឈឿសវណ្ថាអីអនុទេវាតែពួកផ្កាយមួយផ្កាយពីរឬក៏សាក់បួនសាក់តាមដែលកាន់ក្តាប់កងទ័ពពិតប្រកបឯណោះវិញទេពួកនេះសិតតែយួនហាណយពួកផ្កាយពីស្មាគេបន្តឲ្យតែល្អមើលទុកជាអ្នកទទួលកំហុសបាទតែប៉ុណ្ណោះព្រោះអំណាចទឹកប្រកាសគឺពួកយួនឈ្មោះខ្មែរឯនោះវិញរឿងបំផន់ផ្នែកខ្មែរយួនវាអនុវត្តកណ្ដាលថ្ងៃតែយើងនាំគ្នាខ្វាក់មើលមិនឃើញយួននៅពីស្រុកតែយើងហាក់ដូចជាខ្វាក់ថាមានស្អីមកបិទភ្នែកមកបិទមាត់និយាយមិនចេញស្លាយសៀននោះស្រាប់មានបន្ទូលថាពីឥឡូវនិយាយជួន6តែអ្នកចូលមកនៅក្នុងប្រទេសខ្មែរ6តែអ្នកហើយ6តែអ្នកនោះឆ្នាំក្រោយវា7 8តែ10 6ឆ្នាំទៀតវា2លានវិញ10ឆ្នាំទៀតវា3លានជួនអលហើយពេលណាជួនអត់ចំណេញចាំចាក់ខ្មែរផងតែអាខ្វាងក៏បានទទួលបញ្ជាឲ្យឆ្លើយដូចនេះលោកឯងស្វែងរកណាស់ចំណុចខ្សោយរបស់គណៈបកកណ្ដាលរឿងមិនពិតលោកឯងប្រឌិតទៅជារឿងពិតដូចជាឥឡូវនេះអាណិកជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមមិនដល់10លានអ្នកប៉ុណ្ណោះ7 8លានអ្នកប៉ុណ្ណឹងលោកឯងថាមាន4លានកន្លះនៅស្រុកខ្មែរឥឡូវមក4លានកន្លះបើហើយជានៅអង្គខ្លួននឹងមានបន្តិចទេបើដូច្នោះលោកយាយគឺជាយួនជាវៀតណាមព្រោះគេថាគ្រប់ភូមិរបស់មានភូមិរបស់មានមើលសួរលោកគ្រូឬគ្រូភូមិនោះមានអត់វៀតណាមមានអត់គួរស្គាល់កូនតាមានអត់នៅភូមិនោះអញ្ចឹងកូនកូនគួរស្គាល់លោកគ្រូឬគ្រូសិតតែយួនអត់ខូចមែនបួនលានកន្លះច្រើនណាស់ស្មើនឹងប្រជាជនយើងក្រោយរបស់ឆ្នាំ79ប្រពន្ធបានប្រាប់ថានៅតាមអង្គភាពក្នុងគ្រប់វិស័យយួនមានប្រារចនាសម្ព័ន្ធអំណាចគ្រប់គ្រងដូចជា
คือประเทียนมุ้ยอนุประเทียนบุญให้ต้องจำนาวเนี่ยต่างๆเนาะประเทียนนั่งอนุประเทียนปีเนี่ยจะขวายสั่งอนุประเทียนปีเทียนจะได้ยุ่นโจดาวะให้อำนาจหนึ่งเชียร์เป็นประกาศนักท่องสำหรับได้ยุ่นประเทียนอัดเมียนอำนาจหรือก็อนุประเทียนขมายทั้งปีเนาะกันได้อำนาจนาตะเทียนยุ่นมีสร้างหรือบังกอขมายทั้งใบมันอาจจะสมรองนี้มันอาจตกเจ็บในบ้านหายอนุประเทียนขมายก็จำแบกเต่าเงี้ยเต่าตัวรูปตัวตัวหนึ่งจีปีอนุประเทียนปีเทียดได้กี่ยวนอารมณ์นิ่งมันจะสนับสนุนใส่ไม่ต้องสกุลเงินกุมภาเต้ตัวกุศลทางไปมาสอดใส่นี้นะนะเห็นเงือกกุมภาละคือเวียมันตกลายยุ่นเวียสมัยชาวเรมปิตัวนี้คือจิตปู่บาดใดสีใบจิตปู่จะเห็นยวนนกน้องผิวงอเงิดมานกราวกับบาชนาชนำปีปันดับใบโรนีเนียนกองจำบานท่าอาสมัยคว้างมาถลับพลัดหม่อนนี่เย่ปรับมาท่าเอาประยัดปู่บาดใดสีใบไอ้มันอยู่กลายมาคือนกดำชนำปีปันดับบุญปู่ยวนก็จับดาบของกราบป้าตกรรมระวังกรรมก้อนนกเพลิงเสียงแล้วคันโปแสนใจไอ้ก็มันได้ปาตุกอเจงปีตีเลี้ยงประเจตปไตยมาแต่แบบนี้ได้ขมายังอายเธอไว้บ้างคำชื่อท่าทองปาริบัตในการคีบสังกัดครุบแบบอย่างในการบ่งไว้ด้านบ่งพันสมาร์ตได้เอาขมาเนี่ยชื่อนำเพียงเงี้ยไปเจเจนไปเจปูอาเมดังนำดังไรแนวกัมพูชีเพื่อนน่ะเลิกโยเรื่องยุ่นมองในเย่นโลชาอันประเกียรนี้ดิฉันปูอายุนตันโตเวียก็บันโตปงรึงการคุบโครงกัมพูชีระวะปูเวียอย่างสกัดสกัดมีการต่อว่าต่อตัวเตียนบ้างคนคุณระวะปูเวียแจกมาอย่างสตอนการตัดร้านการตัดเจ้าเกรงมีการเงียบเงียบรู้มันจำใบรถจอดสก๊อตโรการเงียบเงียบนโซซีนนโกเรจะดามว่าดิฉันจะสอนแต่ปีใบอย่างนับเทียดนับสกมาทำไมเป็นประกอบมันคลายตัวจีรบกดกันตาปีบาโรคมาถ้าเอาไว้ดิฉันจะนึกเศร้าอยู่บางอย่างตามเป็นเมื่อเราเพิ่งตายอันนี้ตามตรงใดหรือบ่เนี่ยคลาบะไม่ใช่กุมเงินไอ้บางอย่างเด้ยไอ้เครื่องสมากุมยวนเรามาเพย์บุญขาดตรงนู้นคือที่ headquarters คือที่ที่สนาการันดาลคือที่บัญชีการฐานเราสำคัญสำหรับการครอบครองผู้นิคมประชาชนยุนกัมพูชีอำนาจบัญชีไปประกอบคือจริงมาปีสมาคมในตะเพียบหรือว่าผู้ยุนออกในไอฮาร์ว่ามันไปตรอกเนื้อชายได้องการเลยเพราะผู้อาตันโตมีกันตึนคือเนื้อตามที่หนูไห้ลงในนี้ในปรัชนาจัดการยุ่นก็จับดาวที่ปุ๊บนับประเทศสมาคมอ้อตรงนี้มันเกี่ยวแต่สกรรมเพียบรุ่นเนี่ยเราถูกสอดส่องเนี้ยบาอายบางมีนขมาดับโรคได้กองสดาประเทศจีนอีกเราจะถูกสกรรมเพียบอย่างได้ขาดพร้อมๆเนี้ยมันอาจเทือรูปแบบประมาณไรแต่การเลิกอยู่เรื่องอันนี้หมอกสับสายไปนี้วิจิกาตื่นตัวยุ่นได้หรือเปล่าสบายนะยุ่นเวียนมันระวังไรเวียนปรุงประหยัดมากกว่าโหดแต่บัดนี้เจี๋ยยังสักงั้นไม่เฟื่องมือเปล่าเด้อไม่ใช่ว่า element of surprise คือปลาการมันอ่อนดังครวญจมุนบางมาปีไอ้ใจหายบางจิตขมายดับพระนาจองตุกสนาใดจำบัดเร็วศึกษามัชฌิบายเลยประหาหนึ่งเตรียมรบเพลกิจรถอบานชวาลาเส้นมาสำหรับบางปูนขมายดับบอดเตะบางปูนก็ไปบรรโตขี้สังกัดตัวเลปูอาเป็นเจียยุนนั่งก็เป็นไงหายเพราะอาขวาวิจิเนี่ยสำหรับหลักที่ประเจี๊ยดใต้เวทีทัวร์ไปทั้งอ้อนไปเรียกซาดำในรัวเวคือเรียกซาอำนาจในกัมพูชาไปบรรทออเชื่อรนังใส่
บัดบังกาเป็ดตะทายยูนเต้ได้แต่เนี่ยครุบกรองกัมพูชีเนาะอดีตหอมุ่ยคืออาสมได้คว้าผมอาบัญชีเนี่ยนะเอาเถอะไว้บ้านโดยเกิดเวลาเฮ้ยหรือจ้องช่วยกรรมกรและปรัชนาจังบาลลิขิตช่องแดนน้องลำลายเท้าเวียนบัญชีเอาอย่างยาเท้าคือการปลิกระทรวงมหาดไทยเก่งปัสปอร์ตน้องลำลายเท้าหาจะพกสับดลาแต่ผู้อายุยังไร้น้องกระทรวงมหาดไทยหรือเอสดับเอเวทีลุยสักแต่หนึ่งเจ็ดมาโรยมาโรยหาสับพี่โรยดอลลาร์ตามแต่ระเบียบอาเตียบานจะเรื่องกู้อากาศสงกรานต์ฐานเราสเต็กเกอร์ไตเตียนในชนสลกไทยการไทยเจงเล็กแคบสลองแดนเกิดด่านอกราวยุตตาธิการในกระทรวงการมรดกแต่สลกขมาการเจงพาสปอร์ตคือเชียแดนสมัติเกิดระหว่างกระทรวงมาไตเตวิ่งกระทรวงการมรดกเกิดตุกสำนักแต่เจงพาสปอร์ตเหล่ากาหนึ่งพาสปอร์ตการตู้แต่บล็อกตัวนี้เนี่ยกระทรวงแรงงานให้ไปบางทียุ่นแต่เชื่อตัวไว้ระหว่างขวางเรื่องบรรดาไอ้ฉันโฮโจมาเฟอร์ไว้ไว้เปรียบดาติ้งหรือขวายโดยสอบใครนี่มาจะเขียนทรัพย์อย่างเรียบหายกราวตีเมียนบุ๋มน้องจากไอ้ขวางส้มจมูกปีฉันมาสางสองใส่ใส่ม้าหรือสอบขวายก็โดยสางสองยุ่นได้มันมีอย่างให้ยาพิษเอาไอ้เวียกใจเลื่อยจันยกออกซองยุ่นยกออกปลายกออกฟูจีดองไว้ดอกยุ่นมาผู้ยุ่นหางน้อยก็จังมองไว้ด้านบ่มผันเพชรอยู่ภูมิโลกตอนสตีดแล้วไอ้ขมาเนี่ยนโยบายนำเพชรจีจันมีตาจันดาสำหรับน้อยเวียกู้แต่เชี่ยจะตีบ่มพอดนุ่งเพราะกันก็ไม่ดีเพื่อบ้านเพื่อบาปขมายมันน้อยเพียงปู่อายุนก็มันเองรู้ด้วยแต่ลักษณะทมในกัมพูชีขนาดนี้มันไม่อาจเดินทางกว้างหรือปู่อัตบาเจนในกำปองแต่กรุบกรองกรองประสิทธิ์นุกว่าเตด้าคือยุนเด้ในกำปองแต่เล็กกัมพูชีเราครบคายกรองโลกมันเรื่องการติดและกู้เลยอย่างมาจุ่มเรียบตายจำใครกลายจะเจ้าว่ะมาสมัยนี้